హాయ్ హలో నమస్తే. ఈరోజు మనం మాదాపూర్లోని గ్రిల్ ట్రక్ దగ్గరికి వచ్చామన్నమాట. ఇది ఎక్కడంటే మన మాదాపూర్లోని హోండా షోరూమ్ దగ్గర అనమాట. హోండా షోరూమ్ ఆపోజిట్ గ్రిల్ ట్రక్. ఇక్కడ అఫ్ఘానీ చికెన్ లైక్ అలాంటివి దొరుకుతాయి. సో ఇది ఫుల్ రష్ ఏరియా. ఇప్పుడు ఈ టైంలో మనకు 12 o'clock వరకు ఉంటుంది గ్రిల్ ట్రక్. మనకు 9 తర్వాత ఇక్కడ ఉంటుంది. బిఫోర్ 9 7 o'clock పక్క స్ట్రీట్లో ఉంటుంది అనమాట. ఇది ఫ్రెష్ అనమాట. ఈ మలాయి టిక్కా అంట ఇట్లా రెడీ చేసేసి మనకు గ్రిల్లా వేసేస్తారు మొత్తము నిప్పుల మీద కాల్చి. జనాలు కూడా చాలా బాగా వస్తున్నారు అన్నమాట. సో మనం ఇప్పుడు గ్రిల్ ట్రక్ ఓనర్తో ఉన్నాము. అన్న మీ పేరు? నా పేరు వైస్. అన్న ఎప్పుడు స్టార్ట్ చేశారని ఇక్కడ? మేము ఇక్కడ 2016 నుంచి స్టార్ట్ చేసినామన్న. ఓకే, ఏమేమి ఐటమ్స్ ఉంటాయన్న మా దగ్గర? మా దగ్గర వచ్చేసి షవర్మాస్ ఉంది, ఆథెంటిక్ షవర్మాస్ ఉన్నాయి, కబాబ్స్ ఉన్నాయి. ఇంకా కబాబ్లో వచ్చేసి అల్ఫామ్, అరేబియన్ డిష్ అల్ఫామ్ ఉంది, సూఫీ టిక్కా మాది బెస్ట్ సెల్లర్. ఇంకా రోస్టెడ్ వింగ్స్ ఉన్నాయి, కల్మీ షాప్ ఉన్నాయి. షవర్మాస్లో కూడా మన దగ్గర వెరైటీ షవర్మాస్ ఉన్నాయి. బార్బీక్యూ షవర్మాస్ అట్లాంటి, అమెరికన్ షవర్మాస్ అట్లాంటివి చాలా రెసిపీస్ ఉన్నాయి మా దగ్గర. ఎప్పుడు స్టార్ట్ చేశారన్న? మనం 7కి స్టార్ట్ చేసాం. రత్నదీప్ ముంగట 7 నుంచి 9 దాకా అక్కడ ఉంటుంది. 9 నుంచి 12 దాకా ప్రైడ్ హోండా షోరూమ్ ముంగట. 12 వరకు ఉంటుందా? 12 వరకు ఉంటుంది డైలీ. ఓకే, మనకి స్విగ్గీ జొమాటో ఆప్షన్ కూడా ఉందా? స్విగ్గీ జొమాటో కూడా ఆప్షన్ ఉంది గ్రిల్ ट्रक पेड़. ओके अन्ना, थैंक यू सो मच. हाँ बोलो भाई, क्या क्या आइटम मिलता है आपका पास? पूरा अच्छा पूरा फ्रेश स्पेशल सामान मिलता है. चिकन अल्फाम मिलता, चिकन विंग्स मिलता और सूफी टिक्का मिलता. सूफी टिक्का स्पाइसी रहता और अफगानी टिक्का मीडियम स्पाइसी रहता ऐसा. और हमारे पास कलमी कबाब है, चिकन चॉप है और चिकन शोरमा है. पूरा आइटम मिलता, चिकन का आइटम पूरा मिलता. पूरा चिकन का आइटम. वेज नहीं मिलता? वेज मिलता है, पनीर टिक्का मिलता है, पनीर रोल मिलता और पाइनएप्पल मिलता. ठीक है, ఐటమ్స్ అయితే తీసుకున్నాము. సో ఇక్కడ కొన్ని ఐటమ్స్ ఉన్నాయి. ఇక ఇది షవర్మా అంట, అఫ్ఘానీ, సూఫీ అంట. అన్న చెప్తారు కొన్ని ఐటమ్స్ పేరు. చెప్పయ్యా. सूफी, मलाई टिक्का, अफगानी और ये पाइनएप्पल विंग्स. ये शोरमा. సూఫీ అంట, సూఫీ తిన్నాం, టేస్ట్ చేస్తాం. కొత్త దాకా డిప్ చేసుకొని తిన్నాం చికెన్. మలై చికెన్ మన మైనస్లోకి అయితే బాగుంది. ఇదేమో చికెన్ వింగ్స్ అంట, టేస్ట్ చేద్దాం చికెన్ వింగ్స్. నెక్స్ట్ చికెన్ వింగ్స్. సూపర్ ఉంది. చికెన్ వింగ్స్ కూడా చాలా బాగున్నాయి. సో నెక్స్ట్ ఐటమ్ అఫ్ఘానీ చికెన్ అంట. మనం వచ్చింది మెయిన్ దీనికోసం. అఫ్ఘానీ చికెన్ ఇక్కడ బాగుంటుంది అని టాప్. సో మనం అఫ్ఘానీ చికెన్ ఒకసారి టేస్ట్ చేసి చెప్పేసి ఎట్లుంటుందో. ఇది అఫ్ఘానీ చికెన్ అంట. సో మనం కొంచెం దించుకొని మైనస్లో ముంచుకొని తిందాం. ద బెస్ట్ ఐటమ్ ఎవరు టేస్ట్ గుబ్బర్ ఉంది. జనాలు ఎందుకు వస్తున్నారనేది నాకు ఇప్పుడు అర్థమైంది. బా నేను పక్కా చెప్తున్నా, అఫ్ఘాన్ చికెన్ కోసం అయితే ఇక్కడ రాండి. బాబా ఏమన్నా టేస్ట్ నిజంగా నేను అస్సలు ఎక్స్పెక్ట్ చేయలేదు. నిజంగా చెప్తున్నాను నేను. పీసు ఇంత బాగా కుక్ చేశారు. ఇక చాలా బాగుంది. టేస్ట్ అయితే ఖతర్నాక్ ఉంది. మనం రోడ్ మీద ఉన్నాం కాబట్టి కొంచెం డిస్టర్బెన్స్ వస్తుంది, కొంచెం అడ్జస్ట్ చేసుకోండి. బట్ అఫ్ఘానీ చికెన్ మ్యాన్ వండర్ఫుల్. యాక్చువల్లీ ఏకా ఇది మలాయి టిక్కా. ఇది యాక్చువల్లీ ఇది సూఫీ అంట. ఇది సూఫీ, ఇది సూఫీ అంట. సూఫీ టేస్ట్ చేద్దాం సార్. సూఫీ ఏంది? సూఫీ చికెన్. సో సూఫీ చికెన్ ఏ ఐటమ్ తీసుకున్నా అద్భుతంగా ఉంది, చాలా బాగుంది. ప్రతి ఐటమ్ నేను ఎక్స్పెక్ట్ చేసిన దానికంటే బాగుంది. ఇంకా రోటీతో ట్రై చేద్దాం. సూఫీని రోటీతో కొంచెం దించుకొని టేస్ట్ చేద్దాం. వస్తుంది. అదంతా జనాలు ఉన్నారు. మనం ఇటు సైడ్ వచ్చి తింటున్నాం. చేసాం కదా చికెన్ వింగ్స్. ఒకసారి తిందాం, మళ్ళీ చికెన్ వింగ్స్ టేస్ట్ చేద్దాం. ఇక్కడ అడవిడి ఉంది అంత, అందుకే తొందరగా చెప్తున్నా. కొంచెం డిస్టర్బెన్సెస్ ఉంటాయి, కొంచెం అడ్జస్ట్ చేసుకోండి. ఇది గ్రిల్ పైనాపిల్ అండి. ఇది మనం ఫస్ట్ టైం టేస్ట్ చేస్తున్నాం. పైనాపిల్, గ్రిల్ పైనాపిల్.
గ్రిల్ పైనాపిల్ ఏందో నాకు విచిత్రంగా అనిపిస్తుంది. ఇప్పుడు ఫస్ట్ టైం ఒక పండుని ఇట్లా ఇట్లా తినడము గ్రిల్ చేసి. సో టేస్ట్ చేద్దాం ఎట్లుంటుందో. వా ఏమన్నా టేస్టా, చాలా బాగుంది టేస్ట్. మార్వెలస్ అంతే. ఈ ఐడియా అనేది జబర్దస్త్ ఉంది. ఇంకా పైనాపిల్ కాల్చి బుగ్గుల మీద కాల్చి తినడం అంటే ఖతర్నాక్ ఐడియా ఇదైతే. సో మనం రోటీ విత్ ఇది షవర్మాది. ఇక్కడ షవర్మా ఉంది కానీ మనం తినట్లేదు షవర్మా. సో మనం షవర్మా ఇక్కడ ఆల్రెడీ టేస్ట్ చేసాం కదా ఓమై షవర్మాలో, ఆల్మోస్ట్ అలాగే ఉంటుంది అనుకుంటాం. మన కొత్తగా అంటే అవేగా. సో చికెన్ వింగ్స్ కూడా ఉన్నాయి కానీ చికెన్ వింగ్స్ కూడా మనం చాలా ట్రై చేస్తాము. ఇవి రకరకాలుగా ఇవే ట్రై చేస్తున్నాం అన్నమాట. ఇది సలాడు, ఇది చికెన్ ఫ్రై, ఇది షవర్మాలు వేస్తారు కూడా ఆ ఫ్రై, ఇది రోటీ. ఇది తినేసి సలాడ్తో తినాలంట. సో టేస్ట్ చేద్దాం. ఒక దగ్గర ఫస్ట్ టైం అన్ని ఐటమ్స్ జబర్దస్త్ ఉన్నాయి. నేను పోయిన దాంట్లో ఇదే అన్ని ఐటమ్స్, ఒక్క ఐటమ్ కూడా యావరేజ్ ఉందనే లేదు. ప్రతి ఐటమ్ నేను టేస్ట్ చేసిన ప్రతి ఐటమ్ నేను ఎక్స్పెక్ట్ చేసిన దానికంటే చాలా బాగుంది. టేస్ట్ మాత్రం వండర్ఫుల్ అంతే. వా ఈ చికెన్ తీసుకొని ఇంత జనాలు ఎందుకు వస్తుందా నాకు డౌట్ ఉండే, బట్ అర్థమైపోయింది నాకు ఎందుకు వస్తుందా. నేనైతే ఇక్కడికి వచ్చినప్పుడు పక్కా తింటాను, మీరు కూడా ట్రై చేయండి 100%. అఫ్ఘానీ చికెన్ మాత్రం మై ఫేవరెట్. ఇది ఇప్పటి నుంచి ఫేవరెట్ అయిపోయింది అంతే. సో మనము ఇప్పుడే ఐటమ్స్ టేస్ట్ చేసాం కొన్ని. నాకైతే అఫ్ఘానీ ఫేవరెట్. ఇక్కడికి వచ్చిన నేను ఎప్పుడు వచ్చినా కానీ అఫ్ఘాన్ ట్రై చేస్తాను పక్కా. సో మీరు మాదాపూర్ వచ్చినప్పుడు ఇక్కడ పక్కా ట్రై చేయండి. ఇక్కడ స్పైసీ కావాలంటే స్పైసీ చేస్తున్నారు, మనకు మీడియం స్పైసీ కావాలంటే మీడియం స్పైసీ చేస్తున్నారు. ఎక్కువ శాతం అయితే మండీలో తింటాం, గ్రిల్ అయినాయి, లేదంటే మనం తందూరి చికెన్ తింటాం. కానీ బట్ ఇలా డిఫరెంట్ టేస్ట్ కావాలంటే మాత్రం టేస్ట్ చేయండి అనుకుంటా. వీడియో కనుక 50% నచ్చినా కానీ సబ్స్క్రైబ్ చేసుకోండి. సో మనము ఇలాంటి మంచి మంచి వీడియోస్ ఇంకా తెస్తాం. మీరు సబ్స్క్రైబ్ చేసుకుంటే కొంచెం బూస్ట్ లాగా మనకు. కింద అడ్రస్ అండ్ లొకేషన్ కింద డిస్క్రిప్షన్లో ఇస్తాను. ఈ వీడియోకి అయితే ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, బెల్ బటన్ యాక్టివేట్ చేసుకోండి. నన్ను ఫేస్బుక్లో, ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. థ్యాంక్ యూ సో మచ్. దిస్ ఇస్ హరీష్ రైట్.